అందరికీ నమస్కారము. నిద్ర పట్టని వాళ్ళ కోసము ఈ వీడియో ఒక మంచి టాబ్లెట్ చెప్పబోతున్నాను. ఈ టాబ్లెట్ వేసుకొని మంచి నిద్ర పడుతుంది. హామ్ అయితే కాదు, ఎటువంటి హాని అయితే లేదు ఈ టాబ్లెట్. బై ద వే, నా పేరు డాక్టర్ దేవికా భట్నగర్, సాఫ్ట్ స్కిల్స్ ట్రైనర్ అండ్ మోటివేషనల్ స్పీకర్. ఈ ఛానల్లో మనకి స్పోకెన్ ఇంగ్లీష్, స్పోకెన్ హిందీ, యోగా, మెడిటేషన్, హెల్త్ టాక్స్, ఇన్స్పిరేషనల్ స్టోరీస్ ఇవన్నీ ఉన్నాయి. అయితే ఈరోజు మీకు చెప్పబోయే మెడిసిన్ ఏంటి అంటే కనుక, చాలా ఆతృతగా ఉన్నారా? ఈ మెడిసిన్ వేసుకుంటే మాత్రం మీకు సైడ్ ఎఫెక్ట్స్ ఏమీ ఉండవు. ఇన్ఫ్యాక్ట్ మీ యొక్క ఇమ్యూనిటీ సిస్టమ్ బాగా పెరుగుతుంది, చక్కగా యాక్టివ్గా ఉంటారు. టయర్డ్నెస్, అలసట, అమ్మ అయ్యా అంటూ వచ్చి సోఫాలు కూలబడిపోవడం ఇలాంటివి ఏమీ ఉండవు. చాలా ఎనర్జెటిక్గా కూడా ఉంటారు. మంచి నిద్ర పడుతుంది టాబ్లెట్ వేసుకుంటే. ఆ టాబ్లెట్ ఏంటి అంటారా? అశ్వగంధ. ఇది ఆయుర్వేదిక్ టాబ్లెట్. నేను పతంజలి వాళ్ళది వాడుతున్నాను. నాకు పతంజలి ప్రోడక్ట్స్ అంటే ఇష్టము, క్వాలిటీ బాగుంటాయి అనేసి. మీరు ఏదన్నా వాడండి, డాబర్లో కానీ, హిమాలయ, ఆయుష్, ఇట్లా దేనిదైనా తీసుకోండి. బట్ మీరు తీసుకోవాల్సింది ఇది ఏం టాబ్లెట్? అశ్వగంధ. దీంట్లో క్యాప్సూల్స్ ఉంటాయి, చూపిస్తాను మీకు. ఇలా ఉంటాయి క్యాప్సూల్స్. ఓకే, సో ఇవి క్యాప్సూల్స్. దీన్ని ఒక్కటి వేసుకోండి. ఎప్పుడంటే రాత్రి పడుకునే ముందర ఈ టాబ్లెట్ ఒక్కటి వేసుకోండి. పాలతో వేసుకుంటే ఇంకా మంచిది. మిల్క్ తాగేసి ఒక క్యాప్సూల్ వేసుకోండి, చాలా చక్కగా నిద్ర పడుతుంది. నిద్ర ఎందుకు పడుతుంది ఈ టాబ్లెట్ వేసుకుంటే అంటే కనుక, అశ్వగంధలో మన మైండ్ యొక్క నర్వ్స్ని కామ్గా ఉంచి, టెన్షన్ నుంచి దూరం చేసి, అండ్ నర్వ్స్ని రిలాక్స్ చేస్తాయి అన్నమాట. ఈ నర్వ్స్ మనకు పట్టినట్టుగా ఉండి నిద్ర రాదు, ఏదేదో ఆలోచిస్తూ ఉంటాము. ఆ మైండ్ని కొంచెం రిలాక్స్ చేస్తుంది, లూజ్ చేసి చక్కగా నిద్ర వచ్చేస్తుంది అశ్వగంధ. దీనివల్ల మనకి సైడ్ ఎఫెక్ట్స్ ఏమీ లేవని చెప్పాను కదా, కాబట్టి మీరు ఇది వాడచ్చు, ఈజీగా వాడచ్చు. నేను ఎప్పుడన్నా ఒకసారి వేసుకుంటాను, లైక్ వారానికి ఒక 2 సార్లు లేదా 3 సార్లు, వారానికి ఒక్కసారి, అవసరాన్ని బట్టి వాడతాను. దీనివల్ల మనకు సైడ్ ఎఫెక్ట్ లేవు. మోర్ ఓవర్ ఎనర్జీ కూడా కొంచెం బాగానే ఉంటుంది, ఇమ్యూనిటీ సిస్టమ్ పెరుగుతుంది అశ్వగంధ వాడితే. సో కాబట్టి దీన్ని నిస్సంకోచంగా వాడచ్చు. అలానే దీని మీద డిపెండ్ అవ్వకండి. న్యాచురల్గా నిద్ర రావడానికి మీకు చెప్పినట్లు బాగా వర్కౌట్ చేయండి. ఎక్కువ బిజీగా ఉంటే ఆటోమేటిక్గా నిద్ర వస్తుంది. బెడ్ దగ్గర రాగానే పని బాగా పెట్టుకుని బాగా వర్కౌట్ చేస్తే మైండ్ అలసిపోయింది, ఆటోమేటిక్ తన్నుకుంటూ నిద్ర వచ్చేస్తుంది. అట్లాగే మీ జీవన లైఫ్ స్టైల్ కూడా మార్చుకోండి. మెయిన్గా మేక్ ఇట్ ఎ పార్ట్ అండ్ పార్సల్ ఆఫ్ యువర్ లైఫ్, లైక్ మెడిటేషన్, యోగా చేయడం, ప్రాణాయామ చేయడము, లేదా వాకింగ్కి వెళ్ళడము, ఏరోబిక్స్ కానీ, ఇట్లా ఏదన్నా ఒక వర్కౌట్ ఏదైనా చేయండి. వర్కౌట్ చేసి ప్రాణాయామ రోజు చేస్తూ, మెడిటేషన్ చేస్తూ ఈ టాబ్లెట్ వేసుకోండి. ఎందుకు నిద్ర రాదు? ఒక 2 రోజులలో మీకు పక్కా రిజల్ట్ అయితే వస్తుంది. సో మీరు నా మాటను నమ్మి 2 రోజులు ఇలా చేయండి, చెప్పినట్టు వర్కౌట్ చేయండి, అండ్ ఈ టాబ్లెట్ వేసుకోండి. రాత్రి మంచి నిద్ర వస్తుంది. నిద్రపోయిన మొహం ఎలా ఉంటుంది? వెలుగుతూ ఉంటుంది. నిద్ర బాగా పట్టిన మైండ్ ఎలా ఉంటుంది? ఆ మైండ్ కూడా యాక్టివ్గా, ఎనర్జెటిక్గా, షార్ప్గా, ఏదైనా టక్కున పని చేసేటట్టు, గ్రాస్ప్ చేసేటట్టు అలా ఉంటుంది. సో కాబట్టి మీ యొక్క నిద్రను చక్కగా కాపాడుకుంటూ మంచిగా నిద్రపోయి లేవండి, ఆరోగ్యంగా ఉండండి. సగం రోగాలకు కారణం కూడా నిద్ర లేకపోవడమే. సో కాబట్టి ఇక్కడి నుంచి మీరు ఆ మాట అయితే అనొద్దు, నిద్ర లేదు, అలసటగా ఉన్నాను, ఇలాంటివి అయితే నా దగ్గర చెప్పకండి. సరే, వీడియో నచ్చిందనుకుంటా. వెంటనే అశ్వగంధ తీసుకోండి. రాత్రి పడుకునే ముందు పాలతో పాటుగా తీసుకోండి. చక్కగా మంచి నిద్రపోయి లేవండి. సరే, ఇంకొక మంచి యూస్ఫుల్ టాక్తో మీ అందరి ముందు ఉంటాను. టైం ఎక్కువ వేస్ట్ చేయకుండా చిన్న టాపిక్స్ తీసుకుని మాట్లాడతాను, సో దట్ మీ అందరికీ యూజ్ అవుతుందనేసి. మీ అందరి యొక్క అభిమానానికి పేరు పేరున ధన్యవాదములు. నెక్స్ట్ వీడియోలో కలుద్దాం. అప్పటిదాకా ఏం చేస్తారు? హ్యాపీగా, ఉల్లాసంగా, ఉత్సాహంగా, ఆరోగ్యంగా గెంతులు వేస్తూ, పీస్ఫుల్గా మంచిగా నిద్రపోతూ సుఖంగా గడపండి జీవితాన్ని. టేక్ కేర్, గుడ్ లక్.